ด่วน เกิดอิหยังขึ้น ยกเลิกการเดินทางเข้าลาวด่วน พ่อภูศรีวิไลบ่สามารถพาลูกสาวเดินทางมายังฝั่งลาวเพื่อจะถ่ายเอ็มวีในมื้อนี้ ยกเลิกไปมื้อใดยังบ่ทันฮู้แน่ชัดเจนเทื่อ สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของค่ายศรีวิไล พ่อภูหรือว่าอาจารย์ภูศรีวิไลนั่นเอง เดิมทีมีนัดหมายกันกับเอฟซีแฟนคลับ กับหมู่เพื่อนพรรคพวก อยู่ทางฝั่งลาวชัดเจนเรียบร้อยก่อนหน้านี้ประมาณ 2-3 วัน ว่าจะพากันเดินทางเข้าลาวมื้อนี้นี่แหละท่านผู้ชม มื้อวันที่ 18 เพื่อจะมาเก็บถ่ายเอ็มวี มีประมาณ 3-4 สถานที่ บ่ว่าจะเป็นพระธาตุหลวง พระธาตุอิงฮัง พระธาตุโพน และก็จำปาสัก นั่นก็คือวัดภูนั่นเอง แต่ว่ามื้อเช้านี่เห็นคลิปคลิปหนึ่งเล็ดลอดออกมา แล้วก็เห็นน้องธิดาลาวแต่งหน้าแต่งตาใส่ชุดนักเรียน ไปเข้าโฮงฮ่ำโฮงเฮียนเป็นปกติ ในเมื่อน้องธิดาลาวไปเข้าโฮงเฮียน ข้อยก็ยังบ่เฮ็ดคลิปเฮ็ดข่าวเทื่อ ข้อยก็สงสัยอยู่ แต่ว่าข้อยก็เบิ่งก่อน เพราะข้อยก็บ่ฮู้ว่ายกเลิกเด้ ข้อยก็ติดตามเบิ่ง เออ หรือว่าให้ธิดาลาวไปเข้าโฮงเฮียนมื้อเช้านี่ ตกตอนสวยมาแล้ว จึงสิพากันเดินทางบ่น้อ ข้อยก็งงอยู่เด้ เออ เพราะว่าได้ยินข่าวๆ ว่าสิเดินทางเข้าลาวแล้ว เห็นแจ้งการมาบอกเอฟซีแฟนคลับอย่างดีอย่างคักแน่เลยล่ะ แต่ว่าเอาไปเอามาพวกเจ้าเอ้ย เอาไปเอามาแล้วแม่นยกเลิก ทั้งๆ ที่มื้อวานนี่ก็บอกว่ามื้ออื่นนี่จะเดินทางข้ามฝั่งลาวแล้วเด้อ ซั้นเด้ พบพ้อกันได้เอฟซีแฟนคลับ เออ บ่จำเป็นต้องเกียมอิหยังไว้เด้อ ว่าซั้น เกรงอกเกรงใจ ไปหาแล้วจึงว่ากัน หลายคนก็คองคอยในการมาของธิดาลาว เออ แต่ว่ามื้อเช้านี่ก็คือพ่อภูศรีวิไลได้ออกมาเฮ็ดคลิปว่ายกเลิกแล้ว มันมีอันน่ะ ปัญหาหลักๆ ก็คือหนึ่งปัญหา ซึ่งเป็นปัญหาใหญ่ๆ ซึ่งทุกคนอยู่ในบนโลกนี้ล้วนแล้วจะเจอกับปัญหาตัวนี้แหละ เออ ข้อยก็ผู้หนึ่งที่เจอปัญหาตัวนี้ อยากไปหั่น อยากไปนี่ อยากไปเฮ็ดตามความฝัน แต่ว่ามันเป็นไปบ่ได้ เพราะมันขาดตัวนี้ ใบเดินทางเนาะ ใบเดินทาง ทั้งพ่อภูศรีวิไลได้ออกมาเฮ็ดคลิปเคลื่อนไหวบอกว่าขาดปัจจัย เออ ขาดปัจจัยในการที่จะใช้จ่ายในการเดินทาง บ่ว่าจะเป็นค่ารถ ค่าลาง ค่าน้ำมูก ค่าน้ำมัน ค่าที่พง ค่าที่พัก พวกเจ้าคิดเบิ่ง คันกรณีว่าเดินทางมาทางฝั่งลาว การถ่ายเอ็มวีครั้งนี้บ่ได้ว่าถ่ายอยู่หม่องเดียวบ่อนเดียว คือเพลงแต่ละเพลงแท้ก็เดินทางมาทางสะหวันนะเขต แล้วก็ถ่ายอยู่แถวสะหวันนะเขต แถวเซนอกเซโน แถวบ้านน้องธิดาลาวหั่น แล้วก็แล้วก็จบได้ แต่ว่าการเดินทางมาถ่ายเอ็มวีจำปาบ่ลืมต้นนี่ มันถ่ายสี่หม่องสี่บ่อน แต่ละบ่อนห่างกันหลักร้อยกิโลขึ้นไป เวียงจันทน์ สะหวันนะเขตห่างกัน 400-500 กิโล จากพระธาตุอิงฮังอยู่สะหวันนะเขต ไปหาพระธาตุโพนนี่เป็น 100 กิโล จากพระธาตุโพนไปหาจำปาสัก อย่างน้อยๆ ก็ 400 กิโล ส่วนสิฮอดวัดภูจำปาสักพุ้นน่ะ เพราะฉะนั้นแต่ละสถานที่ไกลกันเนาะ บ่อนอยู่บ่อนนอน มาเวียงจันทน์นี่ก็ต้องนอนโฮงแฮม เออ กินอยู่นอน โอ้ย สมปิ ค่ารถค่าลางที่จะเดินทางนี่ มันเป็นจั่งใด คันว่าเออ อยู่ทางสะหวันนะเขต ก็อาจจะนอนเฮือน นอนเฮือนก็สิได้นอนแต่ตอน อาจจะบ่ได้นอนซ้ำติทุกคนเลย คันนอนก็สิแม่นนอนแต่ตอนถ่ายอยู่พระธาตุอิงฮัง คันสิไปพระธาตุโพนเป็น 100 กิโลแล้วตีกลับนี่ ก็ถือว่ายากเลย จำปาสักคือกัน ก็สิได้นอนเฮือนพักโฮงแฮม นอนเฮือนพักแล้วก็ค่ากินค่าอยู่ค่าหยังต่างๆ มันก็ถือว่าการใช้จ่าย โอ้ มันหลักหลายหมื่นได้ทุกคนเอ้ย หลายหมื่นได้ ถึงแม้ว่าปัจจุบันนี้เงินทางฝั่งไทยจะมีค่าหลายกว่าเงินกีบก็ตาม เออ ถึงว่าเงินกีบจะอ่อนค่า เงินบาทจะสูง จะเอาเงินบาทมาแตกแล้วมาใช้จ่าย แต่ว่าค่าครองชีพมันก็สูงอยู่ทางฝั่งลาว สินค้านี่ส่วนใหญ่แพงกว่าฝั่งไทย 2 ถึง 3 เท่าโต เพราะฉะนั้นแล้วอันนี้คือปัจจัยหลักก็คือเรื่องเงินเงินทองทอง เงินหมุนเวียนบ่ทัน บ่มีเงินที่จะเอาไปใช้จุกใช้จ่ายอิหยังต่างๆ พ่อภูศรีวิไลก็เลยจำใจ ต้องได้ยกเลิกภารกิจที่จะมาถ่ายทำ MV ของน้องธิดาลาว ได้ยินว่าเพลงนี้จะถ่ายทำหลายวันเติบเด้ ท่านผู้ชมเอ้ย อยู่เวียงจันทน์นี่อย่างน้อยก็ 2 วันพู้นแหล้ว อยู่ทางสะหวันนะเขตนี่ก็ ห่วย ข้อยว่า 2 วัน 3 วันคือกันแหละ แล้วก็จำปาสัก รวมๆ แล้วข้อยคิดว่าการถ่าย MV จำปาบ่ลืมต้นนี่ ห่วย 7-8 มื้อ 50 วัน เพิ่นบ่เห็นพ่อภูศรีวิไลว่า 10 วัน เป็นเพลงที่ถ่าย MV ค่อนข้างว่าดนที่สุด ตั้งแต่เฮ็ดเพลงให้ธิดาลาวมา เพลงคุณภาพ มันก็ต้องใช้เวลา มันก็ต้องใช้เงินใช้คำ ใช้มันสมอง ใช้พละกำลังเป็นปกตินั่นละ ท่านผู้ชมเอ้ยเนาะ เมื่อประมาณบ่กี่เท่าใดชั่วโมงนี่ พ่อภูศรีวิไลก็เฮ็ดคลิปหนึ่งออกมาชี้แจงเรียบร้อยแล้ว ถึงสาเหตุที่ยกเลิกภารกิจครั้งนี้ แต่ว่าบ่ได้ว่ายกเลิกแบบถาวรใด คือยกเลิกชั่วคราว รอท่าเงินออก เงินห้องนั่นออกมา เงินห้องนี้ออกมา แล้วเขาเจ้าก็สิมา คันว่ามีเงินไวก็มื้ออื่นมื้อฮือนี่สิเดินทาง คันกรณีว่าปัจจัยมันนานมาก็สิใช้เวลารอท่าดนแด่ เพราะฉะนั้นพ่อภูจึงออกมาขอโทษขออภัย FC แฟนคลับ พี่น้องป้องปาย อ้ายเอื้อยน้อง ผู้ที่ฮักแพงกันอยู่ทางฝั่งลาวที่คอยเก้อ บางคนแต่งอยู่ครัวกินไว้ท่า หรือเฮ็ดซุปผักซุปผักไว้ท่าแล้วเบิ่งแหม โอ้โห ท่านผู้ชมเอ้ย ด้วยความฮักความแพง แต่ว่าข้อยก็ว่าบ่เป็นหยังดอก ว่าน่า เวลามันเหมาะเจาะมื้อใด มันเหมาะสมมื้อใด พอมีเงินคำกำแก้วมื้อใด มื้อนั้นค่อยมาก็ได้ พี่น้องทางฝั่งลาวพี้ เขาเจ้าบ่เครียดบ่ขมหยัง เจ้าพร้อมมื้อใด เจ้าก็มามื้อนั้น พร้อมที่จะสานต่อ พร้อมที่จะพบปะกัน พร้อมที่จะสร้างสรรค์ผลงานไปนำกันตลอด ท่านผู้ชม อันนี้คือเรื่องราวสาเหตุว่ายกเลิกการเดินทางกะทันหัน น้องธิดาลาวก็บ่ได้ฮ้างเครื่องฮ้างของหยัง ตื่นเช้ามาแต่งหน้าแต่งตาใส่ชุดนักเรียน ไปโรงเรียนแป้นคือเก่า ท่านผู้ชมเอ้ย อันนี้ก็คือเป็นห่วงเป็นใย คันถืกเลขรางวัลที่ 1 ของเงินไทยก็ โอ้ย สิซัดให้จักแสนเนาะ ซัดให้จักแสน พอให้ไปถ่าย MV ให้มันแล้วซะ ท่านผู้ชมเอ้ยเนาะ ก็ขอฝากฝังคลิปนี้ไว้นำอกอ้อมใจ FC แฟนคลับทั้งฝั่งลาวฝั่งไทยก็แล้วกันเด้อ ผู้ใดเป็น FC น้องธิดาลาว FC บ้านศรีวิไลเนาะ ขอพวกเจ้าคนละ 1 ไลค์ 1 แชร์เท่านั้น ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเด้อเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากส่งกำลังแฮงใจไปให้น้องธิดาลาวและทีมงานศรีวิไล ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวบ่หลายใหญ่ห่าง ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ ขอกล่าวคำว่า สบายดี